సాయంత్రం నుంచి ఎడతెరిపి లేకుండా వర్షాలు కురవడం జరుగుతుంది. మరి వాతావరణ సూచికను అనుసరించి కూడా రానున్న 48 గంటల్లో ఎడతెరిపి లేని వర్షాలున్న కారణంగా ప్రజలకి చిన్న విజ్ఞప్తి, అవసరం ఉంటేనే బయటికి రండి, మరీ అత్యవసరమైతేనే బయటికి రండి, లేకపోతే ఎవరి ఇళ్ల వద్ద వాళ్ళే ఉండాలని ఒక ముఖ్య గమనిక. అదేవిధంగా మా మున్సిపల్ పరంగా కూడా ఎక్కడికక్కడ లో లేయింగ్ ఏరియాస్ ఉన్నాయో, అదేవిధంగా అంటే లోతట్టు ప్రాంతాలు, పెద్ద డ్రైన్స్ ఓవర్ఫ్లో అవుతున్నాయి కొంత ఎడతెరిపి లేని వర్షాల కారణంగా. మరి ఆ డ్రైన్స్ కూడా ఎప్పటికప్పుడు మా మున్సిపల్ స్టాఫ్ కూడా క్లియర్ అవుట్ చేస్తూ ఉన్నారు. మున్సిపల్ సెక్షన్ సంబంధించినటువంటి వివిధ సెక్షన్ల అధికారులు కూడా ఎలక్ట్రిసిటీ, వాటర్ సప్లై, అదేవిధంగా శానిటేషన్, మరి ముఖ్యంగా టౌన్ ప్లానింగ్ ఏమైనా డిలాబిటేటెడ్ స్ట్రక్చర్స్ ఉన్నాయా ఇవన్నీ కూడా నిన్న రాత్రి నుంచి ఇవాళ పొద్దున కూడా టీం అంతా తిరగడం జరుగుతుంది. మేము గౌరవ కౌన్సిల్ సభ్యులు అదేవిధంగా టీం అంతా కూడా ఎక్కడికక్కడ పరిశీలన చేసి క్లియర్ అవుట్ చేస్తూ ఉన్నాము. మరి 24 గంటల రెస్క్యూ టీం ని కూడా ఫామ్ చేశాము. మరి దానికి సంబంధించిన వివరాలు, సంబంధిత స్టాఫ్ వివరాలు కూడా మీకు సోషల్ మీడియా ద్వారా అదేవిధంగా ప్రెస్ ద్వారా కూడా రిలీజ్ అవుతాయి. దయచేసి మీకు ఏదైనా ప్రాబ్లం ఉంటే ఆ సంబంధిత అధికారులకు ఆ నెంబర్స్ కి కాల్ చేయండి. వెంటనే కూడా మేము డిస్ప్లే చేయడం జరుగుతూ ఉంది. రెస్క్యూ టీం ని వినియోగించుకోండి. అత్యవసరం ఏదైతేనే మీరు బయటికి రండి, లేకపోతే బయటికి రాకండి. ఏ చిన్న ఇన్ఫర్మేషన్ అయినా కూడా సంబంధిత నెంబర్లకి కాల్ చేసి ఇన్ఫర్మేషన్ ఇవ్వగలరు. 24 hours కూడా సర్వీస్ లో ఉంటుంది రెస్క్యూ టీము. ఆఫీస్ లో అయినా బయట అయినా కూడా అవైలబుల్ గా ఉంటారు. థ్యాంక్ యూ.